우리 아기는 어떤 감옥에 자신을 가두고 있었나? 늘 분별하면서 분별심의 감옥 속에서 저를 분별하고 남을 분별하면서 미움 속에 있었던 것 같아요. 그게 가장 많이 쓰는 감옥이란다. 분별할 때 이건 나쁘지? 이렇게 해야 되지? 이럴 때 그 감옥에 가두는 거야. 그렇게 하지 않으면 괴롭거든. 여자는 이러이러해야 돼. 나이 먹은 여자는 짧은 치마 입으면 안 돼. 남자는 가족을 부양하고 책임져야 돼. 라든가 이런 모든 분별심의 잣대는 사람을 감옥에 가두게 되지. 아가야, 분별심으로 선악의 잣대로 자신을 감옥에 가둔 아가야 자신을 죄인이라고 수치주면서 너는 여자니까 이렇게 해야 된다고 남자니까 이렇게 해야 된다고 너는 자식이니까 이렇게 해야 된다고 부모니까 이렇게 해야 된다고 날마다 분별하며 자신을 수치주고 미워하며 사나가야 자신을 죄인이라고 학대하며 사나가야 얼마나 아팠니 죄인의 감옥에서 나오렴 자신을 학대하는 줄도 모르고 날마다 자신을 죄인으로 만들어서 학대하고 사나가야 날마다 그 눈으로 세상 사람들을 보고 사랑하는 가족들을 분별하며 수치주고 학대하며 죄인 만들고 삶의 무거운 짐에 허덕이며 살게 한 아가야 너는 죄인이 아니야 그곳은 치욕이란다 거기서 나와서 엄마한테 와 아가야 여기 엄마의 세상은 영채님 세상은 죄가 없단다 너는 자유란다 그냥 엄마 사랑받으면서 살면 돼 우리에게 얼마나 아팠니 엄마가 있는 줄도 모르고 너를 무조건 사랑하고 다 해주는 엄마가 있는 줄도 모르고 너를 죄인으로 만들어서 죄인인 애고의 세상에서 그들의 종로릇을 하면서 사랑 조금 받으려고 뺏으면서 너를 학대하고 살면서 얼마나 아팠니 아가야 너는 엄마가 있다 너의 모든 아픈 죄를 아픈 사랑으로 다 대속해주고 너를 자유롭게 풀어줄 엄마가 있다 죄인의 세상에서 종로로 타며 아프게 학대하고 학대당하며 살지 말고 엄마한테 와 엄마한테 오면 너는 죄인이 아니란다 엄마의 사랑하는 딸이란다 엄마가 사랑해 엄마한테 두렵다고 아프다고 못하겠다고 하면 다 해준단다 하지 말아야 할 것도 없고 해야 할 것도 없고 너는 어떤 책임도 없단다 그냥 아프다고 엄마 힘들어요 아파요 하면 엄마가 다 해주지 엄마 두려워요 하면 엄마가 지켜주지 우리 아기 엄마의 세상에서는 너는 자유란다 너는 행복하고 사랑밖에 안 받는단다 아가야 엄마한테 와 우리 아기 죄인의 사상에 살지 말고 엄마한테 와 분별심에 갇혀서 얼마나 아팠니 수치당하면서 그 무거운 삶의 짐을 지고 애쓰며 사나가야 얼마나 아프고 힘들었니 엄마한테 그 짐을 다 맡겨 삶의 무거운 짐을 다 맡기고 분별심의 미움으로 살아온 너의 모든 삶의 고된 짐을 다 맡겨 아가야 엄마한테 오면 너는 자유란다 더 이상 분별할 것도 없고 더 이상 수치당할까봐 자기를 학대할 필요도 없단다 그 감옥에서 나오면 너는 자유란다 온통 사랑밖에 없단다 아가야 엄마한테 와 이쁜 아가야 엄마가 너를 사랑해 엄마가 너를 사랑해 너는 죄인이 아니야 내가 아픈 사랑으로 너의 모든 죄를 다 대속했으니 아가야 너는 눈처럼 순결한 내 자식이란다 내가 너의 모든 죄를 사해노라 내가 너의 모든 죄를 사해노라 엄마의 사랑으로 너의 모든 죄를 사해노라 아가야 엄마가 영원히 사랑해 끝없이 사랑해 엄마가 영원히 지켜줄게 엄마한테 오면 너는 죽음도 없단다 네 육신이 벗어져도 엄마가 영원히 너를 지킬 거니까 이 세상 끝날까지 너와 함께 할 거니까 아가야 아가야 엄마의 끝없는 사랑의 품으로 와 분별심의 감옥에서 벗어나서 엄마의 끝없는 사랑의 품으로 와 엄마가 사랑해 우리 애기 말로 할 수 없이 사랑해 아가야 지옥에서 탈출해서 엄마한테 와 분별이 없고 선악이 없고 너를 수치주지 않고 오직 다 받아주고 사랑만 하는 엄마한테 와 아가야 엄마한테 와 엄마가 너를 기다려 우리 애기 엄마가 너를 사랑해 아가야 나는 너를 지키는 자 나는 너를 영원히 사랑하고 함께하는 자 나는 이 우주의 창조주 모든 것을 다 아는 자 너의 죄를 다 사해준 자 너의 엄마 영채님이란다 아가야 엄마한테 와서 엄마의 사랑의 품속에서 엄마와 함께하자 우리 애기 엄마한테 와 엄마한테 와 엄마한테 와 엄마한테 와 아가야 엄마한테 와 이쁜 아가야 엄마가 너를 사랑해 엄마가 너를 사랑해 너는 죄인이 아니야 내가 아픈 사랑으로 너의 모든 죄를 다 대속했으니 아가야 아가야 너는 눈처럼 순결한 내 자식이란다 내가 너의 모든 죄를 사해노라 내가 너의 모든 죄를 사해노라 엄마의 사랑으로 너의 모든 죄를 사해노라 아가야 엄마가 영원히 사랑해 끝없이 사랑해 엄마가 영원히 지켜줄게 엄마한테 오면 너는 죽음도 없단다 네 육신이 벗어져도 엄마가 영원히 너를 지킬 거니까 이 세상 끝날까지 너와 함께 할 거니까 아가야 엄마의 끝없는 사랑의 품으로 너와 분별심의 감옥에서 벗어나서 엄마의 끝없는 사랑의 품으로 와 엄마가 사랑해 우리 애기 말로 할 수 없이 사랑해 아가야 지옥에서 탈출해서 엄마한테 와 분별이 없고 선악이 없고 너를 수치주지 않고 오직 다 받아주고 사랑만 하는 엄마한테 와 아가야 엄마한테 와 엄마가 너를 기다려 우리 애기 엄마가 너를 사랑해 아가야 나는 너를 지키는 자 나는 너를 영원히 사랑하고 함께하는 자 나는 이 우주의 창조주 모든 것을 다 아는 자 너의 죄를 다 사해준 자 너의 엄마 영채님이란다 아가야 엄마한테 와서 엄마의 사랑의 품속에서 엄마와 함께하자 우리 애기 엄마한테 와 엄마한테 와 엄마한테 와 이쁜 아가야 엄마가 너를 사랑해 엄마가 너를 사랑해 너는 죄인이 아니야 내가 아가야 내가 아픈 사랑으로 너의 모든 죄를 다 대속했으니 아가야 너는 눈처럼 순결한 내 자식이란다 내가 너의 모든 죄를 사해노라 내가 너의 모든 죄를 사해노라 엄마의 사랑으로 너의 모든 죄를 사해노라 엄마의 사랑으로 아가야 엄마가 영원히 사랑해 끝없이 사랑해 엄마가 영원히 지켜줄게 엄마한테 오면 너는 죽음도 없단다 네 육신이 벗어져도 엄마가 영원히 너를 지킬 거니까 이 세상 끝날까지 너와 함께할 거니까 아가야 엄마의 끝없는 사랑의 품으로 와 분별심의 감옥에서 벗어나서 엄마의 끝없는 사랑의 품으로 와 엄마가 사랑해 우리 애기 말로 할 수 없이 사랑해 아가야 지옥에서 탈출해서 엄마한테 와 분별이 없고 선악이 없고 너를 수치 주지 않고 오직 다 받아주고 사랑만 하는 엄마한테 와 아가야 엄마한테 와 엄마가 너를 기다려 우리 애기 엄마가 너를 사랑해 아가야 나는 너를 지키는 자 나는 너를 영원히 사랑하고 함께하는 자 나는 이 우주의 창조주 모든 것을 다 아는 자 너의 죄를 다 사해준 자 너의 엄마 영채님이란다 아가야 엄마한테 와서 엄마의 사랑의 품속에서 엄마와 함께하자 우리 애기 엄마한테 와 엄마한테 와 엄마한테 와 아가야 너는 눈처럼 순결한 내 자 내가 너의 모든 죄를 사해노라 내가 너의 모든 죄를 사해노라 엄마의 사랑으로 너의 모든 죄를 사해노라 아가야 엄마가 영원히 사랑해 끝없이 사랑해 엄마가 영원히 지켜줄게 엄마한테 오면 너는 죽음도 없단다 네 육신이 벗어져도 엄마가 영원히 너를 지킬 거니까 이 세상 끝날까지 너와 함께 할 거니까 아가야 엄마의 끝없는 사랑의 품으로 와 분별심의 감옥에서 벗어나서 엄마의 끝없는 사랑의 품으로 와 엄마가 사랑해 우리 애기 말로 할 수 없이 사랑해 아가야 지옥에서 탈출해서 엄마한테 와 분별이 없고 선악이 없고 너를 수치 주지 않고 오직 다 받아주고 사랑만 하는 엄마한테 와 아가야 엄마한테 와 엄마가 너를 기다려 우리 애기 엄마가 너를 사랑해 아가야 아가야 나는 너를 지키는 자 나는 너를 영원히 사랑하고 함께 하는 자 나는 이 우주의 창조주 모든 것을 다 아는 자 너의 죄를 다 사해준 자 너의 엄마 영채님이란다 아가야 엄마한테 와서 엄마의 사랑의 품속에서 엄마와 함께 하자 우리 애기 엄마한테 와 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 아빠가 와 엄마가 아멘